హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కన్నయ్య మామ వ్లాగ్స్. ఫ్రెండ్స్ చూడరు అయితే మన ట్రాక్టర్కి అయితే డెకరేషన్ అయితే మామూలుగా లేదు, అద్దరిపోయింది డెకరేషన్. మొన్న వీడియో చూసినాం కదా, అది డే టైంలో చూసిన వీడియో. ఇది ఏంటంటే నైట్ టైం మీకు చూపించడానికి వీడియో చూస్తున్నాం. చూడండి ఒకసారి లైటింగ్ ఎట్లా పెట్టినాము. అయితే మేము గడ్డికట్టలు కట్టబోయేందుకు ఆంధ్ర పోతున్నాం ఫ్రెండ్స్. కొంచెం లైటింగ్ బాగుండాలని చెప్పేసి ఆ టాప్ లైట్లు ప్లస్ అంతా డెకరేషన్ మంచిగా చేసినాం. ఎందుకంటే లైట్ల ఫోకస్ బాగుంటుంది కాబట్టి మాకు ఏర్పడాలి కదా ముంగట వచ్చే వెహికల్, అందుకని ఇట్లా మేము డెకరేషన్ చేసినాం. చలో ట్రాన్స్ఫర్ చదివిస్తాను నేను. ఫ్రెండ్స్ ఇగో ఈ బాక్స్ మనకు టూల్ బాక్స్, ఇది ఇలా గడిగట్లు కానీ మన పానాలు ఏమన్నా మాకు వంట సామాన్ పెట్టుకుంది, అందుకు ఇట్లా మేము డబ్బా పెట్టిస్తాం ఎక్స్ట్రా ఫిట్టింగ్ ఇది. ఫ్రెండ్స్ ఇగో టాప్కి అయితే 2 లైట్లు పెట్టిస్తాం, ఎందుకంటే మాకు గడిగట్టలు నైట్ టైంలో వర్క్ చేసుకుంటాం కదా, ఆ నైట్ టైంలో చూడడానికి మేము ఈ లైట్లు 2 పెట్టించినాం. ఇవి ఇక మళ్ళీ ఒకటి మన ఈ సుతిల్లు ఇవి 2 ఉంటాయి, 2 కట్టలు ఇట్లా పెట్టుకోవడానికి ఇది చేయించినాం ఒకటి. మళ్ళీ ఇది ఎందుకు పెట్టించినాం అంటే మేము నైట్గా జర్నీ చేసేటప్పుడు ఒకళ్ళు డ్రైవ్ చేయాలా, ఇంకొకళ్ళు పడుకుంటారు కదా, ఇట్లా ఇటు మనం పడుకున్నప్పుడు పడకుండా ఏంటంటే ఇట్లా సపోర్ట్గా ఉంటుందని చెప్పేసి ఇది ఎక్స్ట్రా పెట్టించినాం. ఫ్రెండ్స్ చూడండి, ఇట్లా మంచిగా వండుకోవచ్చు. ఇలా ఏమన్నా చెద్దరైనా వేసుకుంటే మంచిగా మనం ఇలా వండుకోవచ్చు. చూడండి ఇట్లా మనకు కూడా బళ్ళు ఉంటే ఇట్లా వేసుకోండి ఫ్రెండ్స్, మస్తు ఉంటుంది అయితే. ఫ్రెండ్స్ ఈ లైట్ చూడ్రి, లోపల మనకు గ్రీన్ లైట్ మంచిగా ఉంటుంది. దూరంకి వెళ్ళి చూసినా కానీ మనం మంచిగా ఏర్పడతాం ఇళ్ళకెళ్ళి, మస్తు ఉంటుంది ఫ్రెండ్స్ ఇది అయితే. ఇంకోటి మనకి ఇక్కడ ఛార్జింగ్ కేబుల్ ఇది కూడా పెట్టిస్తున్నాం, ఎందుకంటే మనకి అటు ఛార్జర్లు ఉంటాయి ఉండదు తెలియదు కదా, ఇది కూడా పెట్టించుకున్నాం మేము ఛార్జింగ్ ఇది. ఫ్రెండ్స్ చూడరు ఇక మన లైట్లు అవి బటన్లు ఇవి, వెనక లైట్లు అది ఒకటి, ముంగట్ లైట్లు అది ఒకటి, డిజైన్ లైట్లు మన అచ్చుకుంటే ఒకటి లైట్లు అవి, ఇది ఒకటి డెక్కుది మన టేప్ రికార్డు ఒకటి, ఇదేందానికి అన్ని స్విచ్లు అన్ని పిడి వేపిస్తున్నాం ఫ్రెండ్స్. ఈ డెకరేషన్ ఫ్రెండ్స్ ఈ సెటప్ అంతా మాకు ఖర్చు 3,500 నుంచి 4,000 అయిపోయింది. మళ్ళీ ఈ టాప్ ఏంటంటే కరీంనగర్లో వేయించినాం, దీనికి 6,000 రూపాయలు అయింది టాప్కే ఓన్లీ.